ហ៊ុនសែនបានប្រកាសថាគំនាបពីអន្តរជាតិមិនធ្វើឲ្យមានការវិលត្រឡប់ថយក្រោយបានទេហើយក៏ធ្វើឲ្យហ៊ុនសែនបន្តសម្ដីពីលថាបើពួកឯងមិនធ្វើមិនមែនម៉ែឯងទេចង់ទៅងាប់ឯណាក៏ងាប់ទៅខណៈដែលសហគមន៍អន្តរជាតិកំពុងតែរកមធ្យោបាយបង្កក់ទ្រព្យសម្បត្តិពួកមន្ត្រីរបស់ហ៊ុនសែនប្រកាសផ្កើនថាខ្លួនគ្មានប្រាក់លាក់ទុកនៅក្រៅប្រទេសទេ សូមឲ្យបង្កក់ប្រាក់ពួកមន្ត្រីណាដែលលាក់នៅក្រៅស្រុកឲ្យបានឆាប់ឆាប់ទៅហើយខ្មែរចាំបានថាលោកវីរៈបណ្ឌិតកែមលីក៏បានធ្វើវិធីអំពីរឿងប្រាក់រាប់ពាន់លានដុល្លាររបស់ត្រកូលហ៊ុនតាមរយៈការក្តោបក្តាប់ក្រុមហ៊ុនធំធំជាង100នៅកម្ពុជាដែលជាហេតុបណ្ដាលឲ្យពួកចោរសាមញ្ញបាញ់ប្រហារលោកនៅកណ្ដាលថ្ងៃត្រង់នៅក្រុងភ្នំពេញ លោកហ៊ុនសែនប្រកាសថាខ្លួនមានប្រាក់រាប់ពាន់លានដុល្លារនៅក្រៅស្រុកទេព្រោះខ្លួនបានបរិច្ចាគលើហេដ្ឋារចនាសម្ព័ន្ធក្នុងស្រុកអស់ហើយក៏ធ្វើឲ្យអ្នកដែលគេមិនភ្លឺហើយដឹងសភាពការពិតគេពេបជ្រីនិងសើចចំអកសើចចង់រៀនោមទៅវិញចំណែកប្រជាពលរដ្ឋថាដូចជាលេបសម្ដីហ៊ុនសែនទុកជាបានការព្រោះគេពុំឃើញ ពួកគាត់មានប្រតិកម្មអ្វីគួរឲ្យកត់សម្គាល់ឬចាប់អារម្មណ៍សោះគឺស្ងាត់ដូចចោលរួចហើយចង់យួនវាមកនៅពេញស្រុកក៏គាត់មិនខ្វល់ចង់ចិនអត់ទៅហៀមកអង្គអត់ប្រាំដីរំលាយភ្នំជីកាយដីរករ៉ែមាសក៏គាត់មិនត្រឹមតែស្រែកប្រាប់រដ្ឋអំណាចចោលឲ្យបើកផ្នែកមើលផងតែប៉ុណ្ណោះថាអ្នកដែលធ្វើចំណាក់ស្រុកទៅរកការងារធ្វើចុះ គាត់មានប្រតិកម្មបន្តិចបន្តួចចុះបងប្អូនខ្មែរដែលនៅសេសសល់ក្នុងស្រុកទាំងអស់ទាំងចាស់ទាំងក្មេងទាំងយុវជនទាំងប្រសងនោះមិនដាច់ក៏ស្ងាត់ម្ល៉េះដាំដើមគោទាំងអស់គ្នាដូចចំនួនពលពតហើយឬអរិយាបថទួនជ្រៃនេះធ្វើឲ្យយើងពិចារណាហើយពិបាកនឹងទ្រាំមិនសរសេរប្រៀបធៀបបង្ហាញពីវត្តមានរបស់ពួកចិននិងពួកយួន ទៅនឹងស្រងែមកដោះជ្រៀតក្នុងស្រូវក្នុងស្រុកដោយបានទៀងអំពីវនីផងថាបងប្អូនខ្មែរអើយជួក្រោកឡើងកុំខ្ជិលពេកកុំត្រមក់ពេកខែរដូវច្រូតកាត់មកដល់ហើយយើងត្រូវតែនាំគ្នារូតរះទៅច្រូតកាត់បុកបែន ប្រមូលផលស្រូវក្នុងស្រែយើងដែលដុះលីលំនឹងស្រងែឆ្កែចិនយួនក្នុងទឹកដីស្រែខ្មែរយើងឲ្យបានឆាប់ទាន់ពេលល្អសម្រាប់យើងដើម្បីពួកយើងនឹងគុណចៅយើងទាំងអស់គ្នាស្រងែចិនយួនបានដុះលីនឹងស្រូវពូជខ្មែរក្នុងដីស្រែខ្មែរយើងយូរយារហើយព្រោះយើងបានខ្ជិលច្រអូសធ្វេសប្រហែសដោយល្ងងខ្លៅមិនដោយស្រងែចិនយួនឲ្យវាដុះបានតាមចិត្ត มันบานดอหรือชุมเรศสำอาดยกเจ้งอ้อยบานอ้อกาลปีเวียนตัวในเต็กในลอยนุ่งเตะตาเยื่อเตอประมูลพอลให้สำรังปูดเสรอสำรับบรรโตซาปรุดอกตุ้งในชั่งกรอยกรอยต่อแต่หมกเตียดยาวโดยมาไรเต๋อใบยงตามวิจีปัจเจกเตะมัจจุบายทัวร์สายเมียนแต่เมียงเฮยแต่เมียงกุดกู้เตอหนองเขี่ยรุดเรียะ เลือกเนื้อแต่จรวดกัดประมูลยกพอลอ้อยบานมุนเปิลสรึนึงสรงไงนุ๊กตุ้มชรุลบะก่อทะเลชรุลดอกใดหรือหาปางตามขชอลหรืออันใดตามตึกจุนอาจตึกดกในขนมสายตีดอกใดตีเพลงตีดหรือภูมิจิตงายบานตีดโดยซาแต่การชิลสระโอการทุ่ยประแห่บันไดบันไดอ้อยคุยกาตะบาน ដែលជាការនាំឲ្យពិបាកច្រើនដោយថ្ងៃក្រោយនៅឆ្នាំក្រោយដោយធ្វើការដកដែនដកដែលគ្មានបានផលអត់ប្រយោជន៍ហើយយើងនឹងគុំចៅយើងអាចអត់បាយស្លាប់អស់ផងជ្រូតកាត់បោកបែនរួចហើយត្រូវយកទៅដាក់ត្បាល់ប្រវីបំបែកយកស្រូវចេញពីស្រងែស្រូវធ្ងន់ជាងស្រងែនិងពងធ្លាក់ចុះទៅក្នុងថតទី1និងទី2 ដែលអាចរាប់យកបានថាជាគ្រាប់ស្រូវពិតទុកសម្រាប់បរិភោគឬលក់ដូរនៅទីផ្សារបាននិងទុកជាពូជបាន
ไอ้ปู่กรอบเสือเดลทะเลจกของทอดที่ใบคือปู่กรอบเสือขมิ้นคนละเพียบเสือโยกิกาไว้มันกาลุโดเตอร์ทิพซาก็ขมิ้นทำลายแต่ไอ้ในรอบบ้านท่าที่กรอบเสือไอ้ตุ๊บบริโภคขนมกรอบเสือหรือสำรับเอาจำในสัตว์บ้านปู่กรอบเดลชูทะเลของทอดที่บุญไอ้หนึ่งเงียนกรอบเสือเนื้อเลี้ยนึ่งสังไงคลาดๆแต่สารนะโดยสังไงได้อาจจะตกท่าเกี่ยสังไงบ่เจ้าจะมวยสังไงแต่มาดองกับบ้านทอดตีปรำหาทะเลชุ่มช่างง่ายหัวปิดทอดนิดตื้อกู้สดจะกรอบสังไงจังไรจังอ้อแล้วเตาแต่ประมวลเงี้ยปีเสืออ่อนบ้านอ้อสะอาดสะอาดละอ้อยกตัวดดอาจอ่อยคลายต้นจุบแพร่แต่อาจประจิตที่ฟอสฟาตสำหรับตะได้แสระในขนมกรอยกรอยอ่อยบานพ่อหล่อพองมุ่นนังซาพรัวดอกตุ้งจิตใหม่เติมชั่วได้หาไงรั้วบำบัดได้ยกสมาร์นังดำสง่ายได้ดอกมีเด็กดักนองสายอ่อยบานอ้อหล่อสะอาดจมันสันบ่มันเชิลมันเถื่อเอาแต่บานขี้ขี้เอาแต่รวยปีได้โดยการปีมนมนปีชนะมนมนอร่อยกนงสังคมขมายปัจจุบันยังอายบัญชัยประเภทมนุษย์เมียนปนมานย่างโดยกรอบเสือได้ทะเลจกนองทอดนิมวยนิมวยระบอบตบบกเลยชนะได้โดยต่อตัวนี้มวยปุทอดตีมวยประเภทปุ๋วบระบระขมายแต่เฮียนและบังปุ๋วไว้ไว้กรุบยางดำใบพอประโยชน์จีดเมียตโตปรติกันลองมกนงประวัติศาสตร์ทำไมทำไมนี้เนี่ยปัจจุบันนึ่งกำปองทเวตุไงมกจีดอติฮอเมียนประวัติใจวรมันติพรำปีออกญากระลาหอมกวงตรงหยุดตะวงลูกสงบธรรมลูกอาจารย์แห่งจิวลูกยุกะลูกบุญชันมอลลูกล้นนอลสริมาตะสาวหน่อยเปรียบอินเจ้าบริจาดามเฮ้ยทำไมทำไมนี่มีวิระมันดัดแก้มเลยชุดวิธีจีวิจีนคลาเทียดกำปุงต่อสู้สอบไงได้จำหอกระได้ได้สมงานกระได้นำใบบบให้นั่งพอละประโยชน์ดอกตรมตรระบอกประจีจีนเมตุปฏิระบอกล้วนเฮ้ยผมเชื่อการสลายจิริโกหอกบอกพระรบยวนจมพวกปุตตมเนยหรือถาขมายเพลือยกรูปยวนทวีจีวิระบรขมายมกกรุปสการะด้อยมันตอนบังหายเนื้ออาเดอันอ่อยบันจะบ้าร้อนนุกปีปุตทอดตีปีตาปุตนิเจสระลังสลายหากาเปียมเมตภูมิกอลปัญหารบจิตรบสังคมครุ้นสกอลมัดสกอลสัตว์เต๋าจุบะมันจะล้อมยุลปีพิระกันนังกรณียกจำบัดได้เต๋าบำเพ็ญเฮียนเลี้ยบังเถื่อปฏิกรรมดำใบเกียรติเมตภูมิตามกรณียกตามเป็นเวเดียนังที่คนไล่เมียนอำนาจพอจำบัดตำเรอเถื่อใบพวกทอดที่ใบพวกนิสระลังเกียรติได้ตายมันเฮียนเลี้ยบังหรือทั่วไว้ไว้บันติดเต้กูจำแต่ตัวพอสรับสรับเบอร์กี่เตอร์นะอันเตอร์หนึ่งใดเวลาสั้นกรุณาหมดน้องเจ๊เพย์เจ๊สลอนสลอกรุดประหายุมุนเกลือเทียดบุญปวดทอดตีบุญปวดนี่อายรบบานท่าจีปวดสเตสเตอร์จำแต่ศีละเจ๊ดังยุลเรื่องปัญหาสังคมหนึ่งนโยบายคลาคลาหากอาจระบานท้าจิตพวกมันอาเปื้อหนึ่งจิตหนึ่งตึกใดไว้จังอ้ออาจท่ามันจ้ำท่าจิตพวกเอาการนิยมเตะมันเจเรร้อมโรคเลือดสกระบนยุสะตรอบสมบัติมิประแก้วกองเตะแต่มันพร้อมเถื่อไว้ไว้จังอ้อดำใบจิตหนึ่งตึกใดระบอกล้วนกู้จำแต่ตัวพ่อสลับสลับมันจำใบโจรมเจ้าละนารมดอจิตหรือรมดอประเทศนุเทพรามปวดท้อที่พรามคือปวดฉันมันดังเฉล
มันดังตึ๊ดดำบอนไอ้ซอง่ายสรุปเอาที่โอเทียนเอาสีนุ้ยเอาสีชโนลเอาชื่อเก็บบอกบัญชาอ้อยทั่วใช้อ้อยทั่วจิตสารมอมิดห้าโจเพลิงสลับจุ่มนุ๊กปู่สลายเจ้ากบฏจีดปะเจ้าใช้บำราเชนยุนปะสังกุลเจ้าใช้บำราขมังบอร์กิเชนยุนกูปู่ปะได้ความตรอสลายกบฏจีดใช้คนเจียเชนยุนรบบสลายสังกัดภูมินิยมมันได้ประกาศหาตรดังเจ้าเชนยุนเชียนเปี้ยนนำไปรุมดอกจีดสรกប្រទេសឲ្យបានផុតពីក្រញាំរបស់បនអណានិគមជិះជាន់រំលោភវាទីនិយមលេបទឹកដីពីដូនតាខ្លួនម្ដងណាទេពួកនេះច្រើនវង្វេងស្មានច្រឡំថាការតស៊ូធ្វើជាសត្វមកមេចូលខ្លួនស្លាប់ជាអំពើត្រឹមត្រូវដើម្បីឲ្យជាខ្មែរបំរើប្រទេសខ្មែរទៅវិញ6ពុទ្ធោទី6ពួកនេះព្រះបានទៅនឹងពូជក្របពូជស្រងែដើមដែលនាំចម្រៃដល់សង្គមជាតិសុទ្ធសាធ7ពុទ្ធោទី7ពួកនេះអាចហៅបានថាជាពួកអកាសនិយមសុទ្ធសាធគឺតែងតែចេះរៀងរំបត់បែនតាមខ្យល់បក់ទុនភ្លន់ជាងចងស្រលចងត្រែងដុះតាមមាត់ជ្រួយច្រាំងទន្លេឬដូចកំផ្លោកឬចោចេះបណ្តោយខ្លួនរស័តតាមទឹកទន្លេហូរទៅទីណាណាទៅសមុទ្រទឹកជ្រៅទឹកប្រៃទឹកជូរផ្អូមទឹកពុលទឹកបង្គន់អាយុនទឹកនោមចិនធ្វើឆ្កែធ្វើសត្វបង្គួយាមមាត់ទ្វារធ្វើជាដង្កូវក្នុងបង្គន់ធ្វើរុយរោមអាចរលាយអីក៏រលាយទៅក៏ពេញចិត្តដែរឲ្យតែបានងារជាសម្ដេចអីសម្ដេចអុកអាចមដុំអុកញាច់មេបៃសាច់សំភឹងពីពីងចៅហើយមិនខុសគ្នាពីសម័យសង្គមរាជយុគមិនចាញ់ក្រោមការដឹកនាំដ៏លីលាក្បត់ជាតិរបស់ស្ដេចចំគួតកន្ទឿខុសខ្នាតដែលពួកត្រពោងបានដាក់ងារថាជាវរៈបៃតាចៅសម្ដេចឪនោះពួកនេះច្រើនតែជាពួកមេបៈពួកបរិវាបៈពួកហែតាមបពួករុយតាមរមអាចបិសាចីពេរត់ឈូឆចុះឡើងចុះឡើងពីបៈមួយទៅបៈមួយខំប្រជែងដណ្ដើមកន្លែងមុខងាររកលៀបសក្ការៈរកកន្លែងខ្លាញ់ស្អុយពុករលួយក្នុងចំណោមបៈប្រជាជនឆ្កែបំរើដាច់ថ្លៃរបស់ខ្មាំងបរទេសចិនយួនបៈសង្គ្រោះឆ្កែចោចិនយួនបៈរិជានិយមបំរើចិនយួនបាក់ទូចទូចមួយចំនួនជាព្រៃបិសាចតាមស៊ីពេកាសំណល់របស់ឆ្កែចិនយួននឹងសំភឹងពីពីងបំរើចិនយួនខ្មាំងឆ្លៀនពៀនគឺប្រៀបបានដូចពួកវងសត្វស្វាមួយក្រុមអាស្រ័យនៅលើដើមឈើមួយត្រូវទឹកចំនួនលិចពត់ជុំវិញអស់និងចុះទៅណាមិនរួចមិនអាចចេញទៅរកចំណីនៅទីកន្លែងខាងក្រៅបានម្ល៉េះហើយត្រូវខំប្រឹងលោតពីមេឃមួយទៅមេឃមួយរោគមេឃណាដែលមានផ្លែអាចនឹងស៊ីបំពេញពោះបន្តជីវិតបានតែត្រូវអាស្វាធំធំមានអំណាចអង្រុនមេឃខំប្រញាយគ្រវីធ្វើឲ្យស្វាទូចទូចលាក់ចុះក្នុងទឹកត្រូវក្រពើខ្មៅក្រពើក្រហមខំត្របាក់ស៊ីលេបចូលក្នុងពោះយ៉ាងស្រួលយ៉ាងឆ្ងាញ់ពិសាបើបងប្អូនកូនក្មួយបានយល់ពីសេចក្តីទាំងនេះហើយសូមមេត្តារំពឹងគិតមើលថាគួររកខ្លួនឲ្យបានប្រកបច្បាស់លាស់និងបញ្ចូលទៅក្នុងក្រុមសង្គមចម្ពោះមួយណាដែលស័ក្តិសមនិងសារជាតិផលប្រយោជន៍របស់ខ្លួនបើអាចឬមិនពេញចិត្តនឹងចូលរួមចលនាមហាបដិវត្តកាឈូកដើម្បីរំដោះជាតិមាតុប្រទេសរបស់ខ្មែរយើងទេនោះក៏មិនធ្វើដែរគឺស្រេចតែបើបងប្អូនកូនក្មួយម្នាក់ម្នាក់ពិចារណាព្រោះបងប្អូនមានសិទ្ធិសេរីភាពនិងសម្រេចប៉ុន្តែក្រុមការងារបដិវត្តកាឈូកនៅតែសុំដោយទទូចឲ្យបងប្អូនកូនចៅកូនក្មួយរកបញ្ចូលខ្លួនទៅក្នុងក្រុមពួកគ្របស្រូវកុំឲ្យលើសពីក្រុមទី3
อ้อยบ้านเลือกจราจรเชียงบุญเลียนเนี่ยแบบนี้ตามมัธยบายนี่ยังสังคมอย่างมอมทายังอาจยีบำบัดนึ่มได้ที่สกอสำนักอ้วนสายเพลิงระบอบปุ๊กอันนานิคงเวทีนิยมแบบจะทำไมครุบรูปเพียบเมียนจันเมียนยวนจะดำบานสำรักจิตพุทธประกาศนิจิตติดาวจำบ้องบำพัดระบอบปฏิวัติกาชุกบองโอนเจือบสลับหายถ้าปุจุนได้ทั่วตุกบกมันหนึ่งหรือจุนได้จับตุกลวนเกียจเนี่ยประชังแต่ตามปิดสดแต่จีปุประชัดจีปุอังเกียมอำนาจหรือจีปุจ้องดันดามอำนาจขนงแม่ให้ชิดตาตัวกลวนหนึ่งกรมกรัวซาหนึ่งปะปุกลวนปุเก๋คัดคำปรังอมปิวนิวส้มสามกิจเพียบปีบองโอนแล้วใบสมรจนำมาให้ฉันตาระบอบปุ๋กีส่งบองปุ๋นปิจารณาไอ้มันจะบ้าล้อแมนเตนจมพุ่งก็ได้ระบอบปุ๋กีไอ้ชกประกอบวิสนาระบอบบองปุ๋นแต่ไอ้ปุ๋กีจัดใจต่อติดเรื่องทำไมได้กำปองแต่การหลังนั่งนาจีสักให้เพียบในการดันด้ามอำนาจดันด้ามพลประโยชน์ปะปุ๋นหนึ่งกรมกรุสากีลิกเจงหมกตามกาพนอลขณีเราเวียงสำรังสีนังหนแสนเรายกกำสขาจิกูนอกขนงกาเราเล่นเจงปีปุ่นธนีกีกือเบอร์สำรังสีจังสำรังสีนังดาจูกุกแต่เบอร์หนแสนจังวิ่งนุกกือเตรียมจกเจงปีอำนาจสำนูสุธาตาเบอร์มันเนนาจังกดพร้อมทั่วตามสัญญาติปรุกิบันดังรวยห้อยทางสำรังสีพระกรุมัจจุบายนำใบกิจปีการจับจ้องดักกุกระบะหุ่นแสนกันลองโมกหายตุกอ้อยเนื้อดอกเตยจิสมาจุกปะคล้วนจอบกุกจำนวิ่งเมียนมีสวรรณรานังกำสข้าเจดามจำนายหุ่นแสนมันได้คืนกัดกวาลหรือกัดไหนเจ้ามาดองด้วยเปี่ยสัญญามาดองนาเลยเรื่องได้จัดตกกาพนอลระบบสำรังสีท่าจะยุติวิธีทว่าไอ้คนแสนซาระเพียบจะซาเทระนะประมาติเจียดนั่งมาติอันตรายเจียดท่าก่อนจะเนี่ยบัญชีตลาการุโดยจะเรื่องสอยเลงซ้อพรุ่งตัวจะปีมนเมาคนแสนทะเลาะบัญชีตลาการได้กิจใจแต่หาท่าจีตลาการเตเลกันด้อยก็เลือกในหนแสนมันจังกับนอได้แล้วกดมันจะถามบักกำสุขานังเตรดอเลงนอสงายนาขังมกนุกคือโดยตุลาการมันอ้ายจัดตัวกำสุขาบ้านพรุ่งเจียการณ์ไหนดะบ่นตุกเมียนพ่อตั้งจะแสดงโดยฉะไหนกับนอนี้เวียกเมียนไหนไว้ต่างออกปัญญาปฏิวัติการชุบโยธาเวเมียนไหนตรองเทืออัปปะสามรังสีนังปะสถิมนุษย์ระบากรรมสขาให้หูเขียระหูอาทเวอ้อยกะนะปะสังครัวเจ้าใบเจียปีปีบะนังเมียนกาทราบชอบเขียหลังวิญบาลปรุขณะได้กรรมสขากำปวงแต่ในจวบคุ้มขนมเสียมันตอนเมียนกากัดกระไดในร้อยสำรังสีของกำปวงแต่ครุ่งทเวจีประเทียนบรรดาสันในคณะปะสังกรเจ้าโดยเรียบจำออยเมียนก้าประชุมทมวยในตีกรงอัตลานตาสหรัฐอเมริกเนียเพื่อขังหมกนี้ในมวยจีตคือหุ่นแสนในแต่จำนั้นนโยบายดอดแดดกรอนแต่มาแต่จีตนึงมาแต่อันตรายจีตการตกกาพนอลนี้ที่อำเภออะมนุสโธปรุงรมโลบเลือสถิระบกกรรมสขานึงจีตงเวบังฮานอัมปีในติมวดระบะหนแสนและกิบานสกอลปีอยู่มหายใต้ปนกเนี่ยได้ตัวตัวพอละกรอบคือประชีพประรถขมาดอดได้แล้วมันอายรมรักล้วนเจนปีอำนาจประดักการระบะหนแสนนึงปีน้ำอนานิคมในเจ้ายุนเสียนเปลี่ยนดอดได้พฤติกาพนอลดะเสรีทิพนึงดะตำไหนนี้บางฮายปูเวียนสอยกุกริกระบอกมาตามระยะกาดอกสลายจุ่มมือกองแซระบอกประจีจีดขมาที่จุ่มลูกปูเวียนขมาหนังขมาบางปัดอ้อเนื้อรูปเพียบในอำเภอเชียงเปลี่ยนระบอกยวน
นึ่งอำเภอกระดับเศรษฐกิจระบบอัตโนมัติจันจุ่มลุกวงเว้นสตรีรวมไม่ดักนอมในโยบายขมายนี้กุมพวงใต้จีจำนวนรอทราบทั่วอิขมายขนมอันตรบันไดโรคเลยยกมกาปีปะได้ครุ่นสลายพลิกนึกดาวสถานภิปต์จีกันเจียยวนระบบปฏิครุ่นตานิจจีกมหอเนนาดำใบโรคจำหลายยังคู่พิจารณาเกิดปีประพบในปัญหาหลังวิ่งโดยมันจำบัดซาเรือพฤติกาประวัติศาสตร์จับปีที่ง่ายปรำปีมากราเหมยป้อนประมวลรอยจัดสะประมวลมาดอกปัจจุบันนี้เต้คือกรอนใจโยกกากรุบกรงนองกรุบวิสัยในรัฐบาลระบบระบบคนแสนนึ่งอภิบาลเกิดระบีบคอมมินิสต์มาเฟียระบบระบบนี้หมกแวกระบบมุกปุ่มมนุษย์เนี่ยตัวเขาเต๋อยังฟึดจีประกอบของจัตหารัฐอำนาจคนแสนมันจีรัฐอำนาจระบบขมายตีคือจีรัฐอำนาจระบบยุนได้พระได้ปุ่มอายองอ่อยเนี่ยตามนโยบายเวียตินิยมระบบเวียเนี่ยนโยบายประชังขมายแค่แต่พลิกตระจีของเรื่องนี้บ้านเนี่ยนโยบายกันอำนาจนึ่งเนี่ยนโยบายประชังเจ้ามาเสียหายเจ้าพวกเนี่ยกรมตรอมได้เกิดเจ้ามาเสียได้เบอร์เนี่ยแตงออกนี่มันเจ้ามาเสียเต้ยุ่นเวียมันอาจตรวจสอบโดยประโยชน์ด้วยสอบทั้งไงนี่เลยให้เบอร์มันจังเอาเกี่ยมือเคยถ้าคลุ้นเจ้ามาเสียนุกกลัวแต่ดังคลุ้นถ้าตาคลุ้นสะทัดขนมปั้วทอดตีผลมันโดยได้ยื่นบานเรียบร้อยหมกขังเลยให้พระสติสัมปันจะเนี่ยพลุสว่างหลังชอบประกันจะรัดจีสัตว์มมีเตี๋ยเตอร์ทั่วคลุนอ่อยซ้ำจีมนุษย์จีดได้เมียนบอบประบรอเชนเนี่ยยุ่งดังปีสถานเพียบสรกเตะปุตประกอบนั้นได้บานสร้างอัจฉริยะประสาทตกเมาจีสนาได้จีมอร์ดับห้องจูกุมเนื้อสรปิกสรเปิลทับบอนมาเซียกุมนี้อายังหุ่นแสงเหมือนบ้านกบฏจีดเหมือนบ้านลวกจีดอ่อยซอกเฮ้ยปิจารณาอ่อยจบบะเลื้อซ้ำใดบุรุษมเนี่ยได้แต่งแต่ประกาศถากล้วนเหมือนกันเชิงหุ่นแสนตีคืนข้อถากข้อคืนเตื้อถากเตื้อแต่ได้คอมเลียงสำอาดหุ่นแสนอ่อยพดปีเหมือนตื้อกบฏจิตโดยบังหันท้าหุ่นแสนเหมือนบานกบฏจิตตีพรุ่งกอดกรนแต่จิตอายองกีเธอตามแต่กีบัญชีปนนกมียางจิตกอดเหมือนบานลุ่ตึกใดลุ่ก็อ่อยบริเตได้ព្រោះដូចជាកត្រលជាដើមដែលបានបាត់បង់ទៅស្ដេចយួនបាវដាយតាំងពីឆ្នាំ1938ដោយបារាំងសម្បទានឲ្យយើងសួរថាបើកត្រលត្រូវកាត់ទៅឲ្យយួនដោយស្របច្បាប់តាំងពីឆ្នាំ1938មែនចុះហេតុអ្វីបានជាយួនបង្ខំឲ្យហ៊ុនសែនបង្ខំឲ្យស្ដេចសីហមុនីចុះហត្ថលេខាលើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ផ្ដល់សុពលភាពឲ្យសន្ធិសញ្ញាឆ្នាំ1985តើដើម្បីអ្វីប្រយោជន៍អ្វីបដិវត្តកាឈូកសង្កេតឃើញថាបើគេយកសាប៊ូឬទឹកជាវែលមកដុសលាងសម្អាតអំពើក្បត់ប្រយោជន៍ប្រជាជាតិខ្មែររបស់អាយ៉ងហ៊ុនសែនឲ្យជ្រះគម្រោងដែលអាយ៉ងហ៊ុនសែនបានសាងមកជាង30ឆ្នាំក៏វាមិនជ្រះបានដែរយើងយល់ថាបើគេចង់ឲ្យស្អាតសូស្គូអស់ក្លិនអាសោចគេគួរតែយកទឹកអាស៊ីតមកស្រោចសម្អាតវិញដូចគ្នានេះដែរបើប្រជាពលរដ្ឋមិនចង់ឲ្យពួកអាយ៉ងក្បត់ជាតិបង្ក្រាបខ្លួនដោយប្រើទឹកអាស៊ីតសម្អាតអ្វីដែលវាហៅថាការប្រឆាំងនឹងអំណាចពួកវាទេគួរតែនាំគ្នាស្ទុះស្ទាឲ្យបានគ្រប់គ្រឹកគ្រប់គ្រែងឡើងគុំបងអងយូក្រែងបាត់ឱកាស